ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นกู้วันหื้อได้เวลา 2 ทุ่มหั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อ จี๋บานเย็นหน่อเน่า มีหลายเลิศรสบทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตางโลกตางธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายมดใสเป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนละนายเฮย ขอยกมือ 10 นิ้วถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีมีศีลมีธรรม ทุกผู้ทุกท่าน ในค่ำแลงนี้ เฮาก็มาปบมาปะกั๋นกับอาตมาภาพพระครูสิริธรรมบัณฑิต ในรายก๋านสิริธรรมกำเมืองเนาะ สิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ก็ได้นำเสียงนี้ผ่านตางคลื่นสถานีวิทยุเพื่อการเผยแผ่พระพุทธศาสนานะ FM 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเนาะ วันนี้ส่งสัญญาณความสุขความสงบผ่านคลื่นวัดบรรพตสถิตนะ เวลา 2 ทุ่มวันนี้ก็คิดว่าน่าจะคลื่นนี้เฉพาะนะ ดังเฉพาะวัดบรรพตสถิตเต้าอั้นนาก้าเนาะ เพราะคลื่นสีขาวนั่นเปิ้นก็จะมีรายก๋านของเปิ้นอยู่เนาะ ก็ดีเหมือนกั๋น มีช่องตางเลือกหลายตี้ ศรัทธานะ เจ้าตังลำปางนะ ใค่ฟังธรรมะ พระครูสิริธรรมบัณฑิตก็ฟังวัดบรรพตสถิต ฟังคลื่นวัดบรรพตสถิต FM 106.5 แต่ถ้าจะฟังคลื่นสีขาวก็ลองจูนหมุนไปของอะหยังอะ ของคลื่นดารุณีก็หาเนาะ นะ ถ้าศรัทธาตังอำเภอเมืองลำปางจะฟังได้นะ ซึ่งเปิ้นก็ออกถ่ายทอดเสียงนะ ตังวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ แลงนี้ก็ตังลำปางเฮาก็แห้งๆ นะ บ่มีฟ้ามีฝนอันใด อากาศก็แห้งๆ ฮ้อนอยู่เหมือนกั๋นเน่อ ศรัทธาอยู่ตังบ้านตังจองก็แป๋งใจ๋หื้อมันจุ่มมันเย็นแล้วกั๋นเนาะ เออ จะไปใจ๋ฮ้อนแล้วกั๋นนะ เออ ก็ 1 ชั่วโมงนี้ก็ฟังกั๋นกับพระครูสิริธรรมบัณฑิตนะ แล้วก็ 3 ทุ่มเถิง 4 ทุ่มนั่นก็ของรายก๋านของใผ ท่านเสน่ห์กาหลงก็หาเนาะ ก็แบ่งกั๋นคนละชั่วโมง แล้วก็มาปะกั๋นแหมกำวันพูก วันพูกมาเจ๊าก็ติดต๋ามฟังแหมกำ ตี๋ 5 เถิง 6 โมงเจ๊า ในรายก๋านธรรมะยามเจ๊าแหมกำนึ่งนะ โดยอาตมาภาพ แล้วก็วันติ๊ดนะ เวลา 3 ทุ่มเถิง 4 ทุ่มนะ ในรายก๋านสิริธรรมกำเมืองนะ เอาละ ศรัทธาญาติโยมสาธุชนตังหลาย แลงนี้เฮาก็กิ๋นข้าวน้ำจ้ำข้าวแลงเรียบร้อยนะ เวลานี้ก็เป๋นเวลาดีตี้เฮาก็มาย่อยอาหารกั๋นก่อนหลับก่อนนอน นะ มาฟังธรรมะสบายสบาย สไตล์รายก๋านสิริธรรมกำเมืองเนาะ วันนั้นก็ไปร่วมงานหล่อเตียนนะ ตี้สถาบันธรรมาภิวัฒน์นะ ก็นะ ดีอกดีใจ๋นะ ได้ปะศรัทธาตี้ฟังรายก๋านธรรมะนะ บ่ว่าคลื่นใดก็ต๋ามนะ มากั๋นหมดนะ คลื่นสีขาวแล้วกั๋นเนาะ เครือข่ายคลื่นสีขาวก็มากั๋นนักกั๋นหลาย ใผเป๋นใผบ่ฮู้ก็ขอสุมาอภัย บ่ได้ อย่างกำบ่าเก่าเปิ้นว่า บ่ได้จับมือถือแขน บ่ได้แหงนผ่อหน้าเอกอะ มา บ่ได้เจรจาอู้กั๋น ก็ขอสุมาอภัยนะ บางท่านก็ได้อู้ได้จ๋าได้ปะกั๋นนะ เวลานี่มันโวยนะ ศรัทธาญาติโยมตังหลาย แป๊บเดียว แป๊บเดียวก็ เนี่ย อันเดือนมิถุนายนเนี่ยก็จะเสี้ยงแหมแล้วเนี่ย นับแหมไปแหม 4 วันก็จะสิ้นเดือน ถ้าหมดเดือนมิถุนานี่ก็ บ่าเดี่ยวนี้เดือนสากลมันเป๋นเดือน 6 เนาะ นั่นหมายความว่าบ่าเดี่ยวนี้ผ่านมาเกิ่งปี๋แล้วนะ เออ ดูเหมือนว่าเฮากำลังร่วมกั๋นสวดมนต์ข้ามปี๋กั๋น ตะวาวันซืนนี่บ่ได้นะ เออ เวลาโวยเหมือนกั๋นนะ เกิ่งปี๋ของปี๋ 2569 มันละ นับไปแหม 6 เดือนก็เดี๋ยว เอาเดือนหน้านี่ก่อน จะเข้าพรรษาเมาะ เข้าพรรษา 3 เดือนแล้วก็ออกพรรษานะ ออกพรรษาก็หน้ากฐิน หน้ากฐินก็จะสิ้นปี๋นะ โวยขนาดเนาะ วันเวลาเนี่ย อย่างมันติดปีกขนาด บินโวย เหมือนกับคนเปิ้นว่า วันคืนล่วงไป บัดนี้เราทำอะไรอยู่ นะ ศรัทธาญาติโยมตังหลายก็หันก็ว่า ตึงวันนี้นะ เฮาก็ผ่อข่าวสารบ้านเมืองนะ แต่ละติ๊ดแต่ละสัปดาห์นะ บางเตื้อก็ปะข่าวตี้มันน่าดีอกดีใจ๋พ่อง น่าเศร้าใจ๋พ่อง สลดหดหู่ใจ๋พ่องนะ เรื่องอะหยังพ่อง บ่าเดี่ยวนี้มันยุคเทคโนโลยีเนาะ รวดเร็ว 5G 6G เนี่ยนะ เออ มันโวยขนาดอะ แต่ใจ๋ของคนนี่ก็เปราะบางปอสมควรเนาะ ใจ๋บาง เฮาได้ใจ๊เวลาไปกับโลกโซเชียลเนี่ยนะ บางพ่องก็วันวันนึ่งก็ตื่นเจ๊ามาก็นะ ล้างหน้าแปรงฟันดีแล้วบ่ หรือบางพ่องอยู่ตี้นอนอยู่ ไถหน้าจอมือถือ เออ พ่องก็ เออ เปิดเซาะฟังธรรมะนะ หรือว่าผ่อสาระตี้มันเป๋นประโยชน์ บางพ่องก็ใค่ฮู้เฮียนวิธีนะ เยียะจาใดหื้อเยียะกับข้าวลำ จะเยียะเมนูหยังดีก็เปิดผ่อได้หมดนะ บ่าเดี่ยวนี้นะ เนาะ สาระอะหยังต่างๆ เนี่ยมันอยู่ใก้มือเฮานะ ก๋ายเป๋นคนหูติ๊บต๋าติ๊บ บางเตื้อก็ต๋าติ๊บไปผ่อข่าวสารบ้านเมือง ผ่อข่าวจาวบ้านเปิ้นพ่อง ทะเลาะวิวาทกั๋นพ่องนะ บ่าเดี่ยวนี้ โอ้ มีหื้อหันต๋ามหน้าสื่อ ต๋ามเฟซบุ๊กอะหยังต่างๆ เนาะ ทั้งๆ ตี้มันก็บ่ใจ้เป๋นเรื่องของเฮาอะ นะ ผัวเมียเปิ้นเลิกกั๋นกา ทะเลาะเบาะแว้งกั๋นกา นี่ บางเตื้อบางทีนี่เฮาก็ไปผ่อ พร้อมปอเอาความฮู้สึกไปจับเปิ้นนะฮะ ไปจับเปิ้น หรือใผเป๋นอะหยังนี่ฮู้หมดนะ ฮู้ลึก ฮู้ดีกว่าในเรื่องในบ้านของตั๋วด้วยซ้ำ พ่องก็เสพข่าวนะ จ๋นเกินไปนะ เอามากึ๊ดก็เป๋นเครียดหั้นเมาะ นอนบ่หลับก็มี ลุกเจ๊ามาก็หงุดหงิดพ่อง ดีบ่ดีก็พระสงฆ์องค์เจ้าก็โดนหางเลขนะ ใส่บ้านแป๋งหน้าหมุ่ยใส่เปิ้นก็มี ขับรถเนี่ย บางเตื้อก็ โอ้ ไปปาดซ้ายปาดขวาเปิ้นพ่อง เปิ้นปาดซ้ายปาดขวาเฮาพ่อง เป๋นโขดเป๋นเกียดกั๋นก็มีเนาะ ศรัทธาญาติโยมตังหลายเนาะ เกยหันปวก เกยหันปวกก่อ ตั๋วมันน้อยนะ ตั๋วมันน้อยเดียวอะ เฮาหย่ำไปก็ต๋ายอะ แต่ศรัทธาฮู้ก่อว่าปวกเนี่ย ถึงแม้ว่ามันจะตั๋วน้อยเนี่ยนะ ตี้มันกัดขบกิ๋นเสาไม้ กิ๋นฝาไม้ แป้นไม้บ้านเฮาเนี่ย กิ๋นไม้ตึงหลังได้เนี่ย ก็เพราะหยัง เพราะฤทธิ์ของปวกตั๋วน้อยนี่ล่ะ ดีบ่ดีก็บ้านก็ล่มลงมาเนี่ย ก็เพราะปวกเนี่ยเนาะ อันนี้ฉันใด ความเครียด ความหงุดหงิด ความรำคาญใจ๋ ตี้ศรัทธาญาติโยมตังหลายสะสมนะ จากก๋านเสพข่าวตึงวันตึงวัน จากก๋านเล่นโซเชียลนะ หรือว่ามือถือนี่ วันละน้อย วันละน้อย ในแต่ละวัน มันก็เหมือนกับปวกเนี่ย ตี้มันคอยตี้จะขบกิ๋นความสุขนะ ขบกิ๋นความสุข ขบกิ๋นเวลาชีวิตของเฮาไปกำน้อยกำน้อย โอ้ พอมาฮู้ตั๋วแหมกำ บ้านนะ ก็คือจิตใจ๋ของเฮาเนาะ มันก็ โอ้ จิตใจ๋ของเฮาก็ผุก็พัง ทรุดโทรมลง เสื่อมโทรมลง ก๋ายเป๋นคนอมตุ๊กข์ไปเหีย อย่างนี้ หรือศรัทธาญาติโยมตังหลายลองผ่อโทรศัพท์มือถือของแต่ละคนผ่อละ นะ บ่ดีฟังมันไป นะ ฟังรายก๋านสิริธรรมกำเมืองโดยพระครูสิริธรรมบัณฑิต ตางวิทยุออนไลน์ก็ดี นะ ตางเฟซบุ๊กไลฟ์ก็ดีนะ ต๋อนนี้นะ มันใจ๊แบตเตอรี่พอเน่อ บ่ใจ้ฟังไปจ๋นเพลินแล้วก็แบตหมดไปเหีย กว่าจะชาร์จ กว่าจะเข้า เสียเวลาไปหลายนาทีเหมือนกั๋นเน่อ ธรรมะปุ๊ดเกิ่งปุ๊ดก๋างนี่บ่ม่วนละ นะ นะ อันนี้ก็เหมือนกั๋นนะ แบตเตอรี่นี่ พอมันลดลงเหลือสักหมอก 5 เปอร์เซ็นต์ 10 เปอร์เซ็นต์นี่ ศรัทธาญาติโยมตังหลายก็เป๋นจาใดอะ หน้าตื่นต๋าแห นะ รีบเซาะหาสายชาร์จเนาะ เซาะหาพาวเวอร์แบงก์กา นะ มาเสียบ ก็บ่าเดี่ยวนี้ศรัทธาบ่ว่าวัยใดอะ เนาะ ฮู้จักหมดอะ บ่าเดี่ยวนี้นะ กำภาษาอังกฤษนี่ สายชาร์จนี่เหรอ พาวเวอร์แบงก์ ฮู้จักหมดอะ บ่ต้องแป๋ กั๋วโทรศัพท์จะดับเนาะ แต่ศรัทธาญาติโยมตังหลาย แบตเตอรี่ชีวิตของเฮานี่ แต่ละวันตี้มันผ่านไปนี่ แบตเตอรี่ชีวิตของเฮานี่มันก็ลดลงเหมือนกั๋นเน่อ ลดลงเรื่อยๆ เหมือนกับแบตเตอรี่มือถือนี่ก่ะ แต่ว่าถามว่าเฮาเกยวิ่งหาสายชาร์จบุญก่อ เฮาเกยต่อสายชาร์จก็คือเอาบุญมาต่อก่อ สายชาร์จกุศล เฮาเกยต่อก่อ เอามาเติมพลังจิตใจ๋ของเฮาพ่องก่อ อันนี้แหละศรัทธาญาติโยมตังหลาย คือวิกฤตการณ์ตี้มันเงียบนะ ของคนยุคนี้ ก๋านตี้เฮาป่อยหื้อเวลามันมาฆ่าเฮา แตนตี้เฮาจะใจ๊เวลาสร้างคุณค่าหื้อกับตั๋วเก่า เอา เพื่อเป๋นยาใจ๋ เป๋นธรรมโอสถนะ ศรัทธาญาติโยมตังหลาย เพื่อเป๋นก๋านฮักษาสติของศรัทธาญาติโยมในค่ำคืนนี้ ก็เลยขอนำเสนอธรรมกำสอนของพระพุทธเจ้า มาหยิบยกเป๋นหัวข้อธรรมะเนาะ ก็เลยตั้งจื้อว่า วันเวลาอย่าหื้อล่วงเลยเปล่า เร่งสร้างบุญเล่าแม้น้อยนิดก็ติดตั๋วนะ ในคัมภีร์ขุททกนิกายเถรกถาเนาะ พระพุทธเจ้าเปิ้นก็ได้ตรัสภาษิตบทเนี้ยไว้เป๋นกำสั้นๆ นะ ว่า อโมฆัง ทิวสัง กยิลา อโมฆัง ทิวสัง กยิลา อเปนะ พหุเกนะ วา นี่นะ อันนี้กำบาลีสั้นๆ ก็เลยว่าหื้อฟัง แต่ถ้ามันยาวแก่ก็บ่ใค่ว่าหื้อเหมือนกั๋นนะ เดี๋ยวศรัทธาจะจ๋ำยากเนาะ แปลความว่าจาใด หมายความว่าบุคคลบ่ควรจะปล่อยหื้อวันเวลาผ่านไปเปล่าประโยชน์ จะทำความดีน้อย หรือทำความดีนัก ก็ควรทำหื้อได้ในแต่ละวันนะ อันนี้คือความหมาย มาเถิงตรงนี้ก็อยากจะปาศรัทธาญาติโยมตังหลาย ตั้งกำถามนะ แล้วก็หื้อจวนตั๋วเก่าได้กึ๊ดได้ตอบ ว่าอะหยังคือความแตกต่างระหว่างวันตี้ว่างเปล่า กับวันตี้มีคุณค่านะ อะหยังคือความแตกต่างระหว่างกำสองกำเนี้ย วันตี้ว่างเปล่ากับวันตี้มีค่า ศรัทธาว่ามันต่างกั๋นจาใด บางคนก็บอกว่าวันตี้ว่างเปล่า ก็คือวันตี้บ่ได้ไปทำงาน นอนผ่อทีวี อย่างวันพูก วันเสาร์ วันฮือวันติ๊ดนี่ ก็เป๋นวันหยุดของหลายคนนะ ก็อาจจะตอบว่าวันตี้ว่างเปล่าก็คือวันหยุด นะ ทำตั๋วสบายสบาย นอนผ่อโทรทัศน์อยู่บ้านวันค่ำก็ นะ อันนี้บ่ใจ้กำตอบตี้ว่าวันตี้ว่างเปล่านะ บ่ได้คือความหมายวันตี้ว่างเปล่า ในตางธรรมนี่นะ เปิ้นฮ้องว่า อโมฆะนะ แปลว่าไม่ว่างเปล่านะ บ่สูญเปล่านะ วันตี้สูญเปล่าในตางพระพุทธศาสนา หรือวันตี้ว่างเปล่าในตางพระพุทธศาสนานั้น คือวันตี้จิตใจ๋ของเฮาตกเป๋นทาสของอกุศลนั่นเอง ก็คือวันตี้เฮาปล่อยความโขดนะ ความโลภ ความโขด ความหลงนะ ความหลงผิด มายึดพื้นตี้หัวใจ๋เฮา มันก็เลยเป๋นวันตี้จิตของเฮามันหายไป มันว่างเปล่านะ ตกก๋ายเป๋นทาสของอกุศลหรือกิเลสเนาะ ส่วนวันตี้มีค่าล่ะ คืออะหยัง ก็คือวันตี้มีกุศลเกิดขึ้นในจิตในใจ๋ของเฮานั่นเอง บ่ว่าจะเป๋นความเมตตา ก๋านฮู้จักหื้อตาน ก๋านฮักษาศีลก็ดี หรือแม้แต่ก๋านทำใจ๋หื้อสงบ บ่ว่าจะเกิดขึ้นนัก บ่ว่ามันจะเกิดขึ้นนักหรือว่าน้อย วันนั้นก็ถือว่าเป๋นวันตี้บ่สูญเปล่า เป๋นวันตี้บ่เป๋นอโมฆะ โมฆะนี่แปลว่า อันสูญเปล่าเนาะ โซ่นี่นะ ถ้ากำเมืองว่าโซ่ เป๋นโมฆะ แต่อโมฆะก็คือไม่สูญเปล่านะ ศรัทธาญาติโยมตังหลาย สมมติว่ามีเศรษฐีนะ ใจ๋ดีคนนึ่ง โอนเงินเข้าบัญชีหื้อศรัทธาแม่เจ้าวันเนี้ย สมมตินะ สมมติว่าโอนเงินเข้าบัญชีหื้อศรัทธาญาติโยมต๋อนเจ๊าทุกวัน วันละ 86,400 บาท โอ้ ศรัทธาถ้าจะดีใจ๋เหมือนกั๋นเนาะ อยู่ๆ มีคนโอนเงินหื้อนะ 86,400 บาท แต่มีเงื่อนไขว่า ศรัทธาจะต้องใจ๊เงิน 86,400 บาทนี่ หื้อมันหมดภายในเตี้ยงคืนนะ แล้วก็เฮาจะเก็บสะสมยอดไปวันพูกนั้นบ่ได้ บ่ได้ ถ้าวันไหนใจ๊บ่หมด ธนาคารจะยึดคืนต๋อนเตี้ยงคืนทันที ถ้าศรัทธาญาติโยมมีบัญชีจาอี้เนี่ย เฮาจะเยียะจาใดนะ ถ้าเฮามีเงินในบัญชีเปิ้นโอนมาหื้อนะ วันละ 86,400 บาท ศรัทธาจะเยียะจาใด ร้อยทั้งร้อย หมู่เฮาก็คงจะรีบกดสตางค์ออกมานะเนาะ อย่างบ่าเดี่ยวปัจจุบันเนี่ย เปิ้นมีโครงก๋านอะหยังอะ โครงก๋าน plus นี่กะ แต่ก่อนคนละครึ่ง แต่บ่าเดี่ยวนี้เปิ้นหื้อเฮาออก 40 รัฐออก 60 นะ เนี่ย พอเปิ้นประกาศ ก่อนประกาศก็ปากั๋นไปเข้าแถวนะ สมัครเนาะ พอเปิ้นอนุมัติเงินมาแล้วเนี่ย จ่ายวันละเต้าใดก็นะ พ่องก็รีบทันทีนะ ใจ๊หื้อเสี้ยงนะ ก็ลักษณะเดียวกั๋นนะ อันนี้ถ้าสมมุติว่ามีคนโอนเงินหื้อใจ๊วันละ 86,400 บาท ศรัทธาก็คงรีบไปกดมาใจ๊ทันทีทันใดอะเนาะ เออ บางพ่องว่าบ่กุ้มแล้วกั๋น แล้วกั๋นนะ เออ แล้วก็บ่หื้อเขาเรียกคืนแล้วกั๋นนะ นะ แล้วก็ศรัทธาญาติโยมตังหลาย ส่วนกำถามแหมอันนึ่ง สมมติว่าศรัทธามีสตางค์อยู่ในกระเป๋า 86,400 บาท แล้วอยู่ๆ เฮาเดินไปกาดนี่นะ ปกกระเป๋าสตางค์ไปตวย 86,400 บาทเนี่ยนะ มีขโมยคนนึ่งมาวิ่งล่วงสตางค์เฮาไป แต่มันบ่เอาไปหมดนะ ลักสตางค์เฮาไปแค่ 10 บาทนั่นนะ ถามว่าศรัทธาจะโขดมันก่อ ศรัทธาจะโขดแล้วก็จะอันควักสตางค์ 86,390 บาทตี้เหลือเนี่ย เอาขว้างหื้อมันไปก่อ แล้วก็เอิ้นบอกมัน เอาไปเหียนี่ เอาไปอย่าง 10 บาท เนี่ยเอาไปหื้อเสี้ยงๆ นี่ ใผจะกล้าเอาสตางค์โจ้หื้อมันไปแหมก่อ ก็คงบ่มีเนาะ คงบ่มีใผเยียะจาเอี้ย ใผเยียะก็พ่องก็ว่า โอ้ บ้าละ เป๋นผีบ้าละ เปิ้นมาลักสตางค์หมอก 10 บาท แล้วก็อันเอาตี้เหลือหื้อเปิ้นไป ก็คงบ่มีใผเยียะ แล้วก็เฮาก็อาจจะแค่เจ็บใจ๋น้อยๆ บ่ได้เนาะ เงินมันก็เอาไปบ่นักบ่หลาย 10 บาท แต่เฮาก็ต้องเก็บเงินตี้เหลือ 84,000 ไว้กิ๋นไว้ใจ๊ต่อไปนะ ศรัทธาญาติโยมตังหลาย ในชีวิตความเป๋นจริงนั้นนะ คนเฮานี่กับเยียะจาอั้นนะ เฮามีเวลานะ แต่กี้ตี้สมมุติหื้อฟังว่า จาใดว่าเป๋นสตางค์ 86,400 บาทนี่นะ ศรัทธาถ้าจะงงเนาะ เอ๊ะ เนี่ยหยังตุ๊เจ้าเปรียบเทียบว่าเป๋นเงิน 86,400 บาท ก็คือ คำตอบก็คือว่า วันนึ่งเนี่ย ศรัทธาญาติโยมตังหลายมี 24 ชั่วโมง 24 ชั่วโมง แต่ละชั่วโมง แต่ละชั่วโมงมี 60 นาทีนะ แต่ละนาทีมี 60 วินาที เมื่อเปิ้นเอามาคูณกั๋นแล้วเนี่ยนะ 60 วิคูณ 60 นาที 60 นาทีคูณ 12 ชั่วโมง คูณ 24 ชั่วโมง มันก็จะได้นะ เวลาอยู่ตี้ 86,400 วินาที ศรัทธาญาติโยมตังหลาย เนี่ย คนเฮาทุกคนน่ะ มีเวลาเต้ากั๋น 86,400 วินาที ต๋อนเจ๊าเฮาน่ะ ตื่นขึ้นมาแล้วนะ ทำกิจวัตรส่วนตั๋วกา ออกบ้านออกจองกา มีคนขับรถบ่ดีใส่กา บีบแตรไล่เปิ้นกา โขดเปิ้นกาเนี่ย ความฮู้สึกโขดนี่นะ เสียไปละ 10 วินาทีนะ เสียเวลาไปละ 10 วินาที แต่ศรัทธาเจื้อก่อว่า เฮาบ่หยุดนะ ตี้เต้าอั้นนะ 10 วินาที เฮาเสียเวลาโขดเข้าไป 10 วินาทีนะ แต่เฮากลับเอาความโขดนั้นน่ะ มาจ่มเขาแหม มาหงุดหงิดใจ๋เขาแหมนะ มันด่าลูกด่าหลาน ด่าสะป๊ะ ด่าบรรพบุรุษเขานี่นะ ผ่านไปเถิงเปื้อนตี้ทำงาน อารมณ์เสียไปวันค่ำนะ วันนั้นนะ นี่ อันก็ เหตุก๋ารณ์เดียวเนี่ย ปาหื้อเฮาเนี่ย เอาเวลาเนี่ย ไปสูญเสียกับอารมณ์นะ ตี้มันบ่ดี อารมณ์โขด อารมณ์มิ่งไปเนี่ย มันก็เสียไปเมินเหมือนกั๋น อันนั้นก็เท่ากับว่าศรัทธายอมทิ้งเวลาแห่งความสุขตี้เหลือแหม 80,000 กว่าวินาที ไปกับเรื่องตี้มันแย่ๆ เพียงแค่ 10 วินาที เกยก่อ หรือพ่องก็ผิด อู้บ่ดีใส่กั๋น ผิดใจ๋กั๋นเนี่ย กับเปื้อนกับฝูงตี้ทำงานกา กำเดียวบ่ดายเนี่ยนะ เสียเวลาไปบ่กี่วินาที แต่วันค่ำเฮาก็ยังบ่ลืมบ่ละ เก็บมาตุ๊กอกตุ๊กใจ๋ มาใส่ใจ๋ มาหงุดหงิดใจ๋นะ ป่อยหื้อวันเวลาผ่านไปเปล่าๆ นะ อย่างนี้ พระพุทธเจ้าก็เลยสอนหื้อเฮาว่า อย่าป่อยวันเวลาผ่านไปเปล่าๆ อย่าหื้อความโขดมาขโมยเวลาชีวิตของเฮาไป นี่ อ้าว ก็เปื้อหื้อศรัทธาญาติโยมตังหลายได้หันเป๋นบุคลาธิษฐานเนาะ มีเรื่องราวในสมัยพุทธกาลอยู่เรื่องนึ่ง เรื่องนี้เป๋นเรื่องของสัตว์เดรัจฉานนะ ในสมัยพุทธกาล พระพุทธเจ้าก่ำลังทรงแสดงธรรมอยู่ตี้ฮิมสระน้ำ มีจาวบ้านมาฟังกั๋นเต๋มไปหมดนะ ขณะนั้นก็มีกบตั๋วนึ่ง อาศัยอยู่ในสระนะ มันก็กระโดดขึ้นมาเกาะอยู่ฮิมตะฝั่งตลิ่งหั้น มันก็ฟังภาษาคนบ่ออกอะนะ แต่ว่ามันได้ยินเสียงกระแสเสียงของพระพุทธเจ้า เสียงของพระพุทธเจ้านั้นนุ่มนวลกังวาน และก็ไพเราะเนาะ ม่วน กบตั๋วนี้มันก็ฟังเสียงแล้วมันก็ จิตมันก็เกิดความสงบอะ ศรัทธาเกยฟังเปิ้นสวดมนต์เป๋นภาษาบาลีก่อ เฮาบ่ฮู้กำแปลนะ เฮาบ่ฮู้กำบาลีว่ามันแปลว่าหยัง แต่เฮาฟังเสียงแล้วมันม่วน เปิ้นสวดเบิกก็ดีเนาะ สวดอะหยังก็ได้ตี้มันเป๋นทำนอง แม้ว่าเฮาจะฟังกำแป๋บ่ฮู้เรื่อง แต่เฮาก็แป๋งจิตหื้อมันสงบ เกิดความตั้งอกตั้งใจ๋ในเสียงนะ เกิดความเลื่อมใสในเสียง เหมือนกับกบตั๋วเนี้ย ก็นั่งนิ่งอยู่นะ ส่งกระแสจิตแห่งความสงบไปต๋ามเสียง บังเอิญว่าคนเลี้ยงงัวคนนึ่ง ก็ก๋ำไม้เต้ามายืนฟังธรรมตวย ด้วยความตี้แกมัวแต่เง้อผ่อพระพุทธเจ้า ก็เลยเอาไม้นะ ไม้ก้ำนะ ตั้งลงนะ ตั้งลงไปเนี่ย ก็ไปแตงใส่กบพอดีอะ กบก็ต๋ายคาตี้เลย แต่ด้วยอานิสงส์ตี้จิตของมันก่ำลังฟัง จับอยู่ตี้กระแสเสียงของพระพุทธเจ้า มันก็ฟังด้วยความเลื่อมใส ด้วยความสงบเสงี่ยมเรียบร้อย ตั้งจิตตั้งใจ๋ จิตมันเป๋นสมาธิอะเนาะ เจื้อก็ว่ากบตั๋วนั้นต๋ายป๊อบเนี่ย ก็ได้ไปเกิดเป๋นเตวบุตร เตวดา อยู่สวรรค์จั๊นดาวดึงส์ทันทีนะ เนาะ มีวิมานทองคำ มีนางฟ้าแวดล้อม ก็เลยได้จื้อว่ามันดุกะเทพบุตรนะ มันดุกะเทพบุตรนะ ศรัทธาญาติโยมตังหลายหันก็ว่า กบเนี่ยแม้ว่าเป๋นสัตว์เดรัจฉาน ฟังธรรมบ่ฮู้เรื่อง แต่มันก็ทำจิตใจ๋หื้อเลื่อมใสในเสียงพระธรรม เพียงชั่วขณะเดียวก็ยังได้อานิสงส์มหาศาล นี่ศรัทธาญาติโยมตังหลาย ดูลุกเจ๊าบ่าเจ๊ามา พ่องก็ลุกตี๋ 3 เนาะ ฟังธรรมเนี่ย ขอแป๋งใจ๋หื้อนะ ลิงลู่ไปกระแสเสียงเนาะ ทำใจ๋หื้อมันสงบตั้งมั่นนะ ดีบ่ดีก็นะ อาจจะได้นะ บรรลุธรรมจั๊นใดก็ได้นะ ตั้งแต่เป๋นโสดาบันก็ได้ลอเนาะ สกิทาคามี พระอนาคามีนะ หรือป๊นพ้นแผวพระอรหันต์ก็ยังได้นะ อันเนี้ยถือว่าเฮาเนี่ยได้ใจ๊เวลาหื้อเป๋นประโยชน์นะ เปิดวิทยุฟังธรรมะเอาไว้นะ บางพ่องก็นะ ทำก๋านทำงานไปตวยนะ แต่ถ้ากระแสจิตดีนะ ก็ส่งจิตส่งใจ๋ฟังธรรมะ ก็ได้สาระ ได้ความฮู้ ได้ประโยชน์นะ ได้อานิสงส์เนาะ เฮานี่ได้จื้อว่าเป๋นมนุษย์มีสติมีปัญญานะ ถ้าเฮาได้ตั้งใจ๋ทำความดี ทำบุญสุนตาน ฮักษาศีล เจริญเมตตาภาวนาไปนะ แม้จะแค่วันละน้อย วันละน้อยนะ เปิ้นว่าก๋านตี้เฮามีจิตตั้งมั่นเต้าจ๊างกระดิกหู งูแลบลิ้น ตะเอี้ยก็จื้อว่าได้สร้างกุศลละเนาะ อานิสงส์มันก็จะเกิดขึ้นได้แก่เฮาต้านตังหลาย ก๋านทำความดีนี่ เปิ้นว่าเหมือนกับก๋านกิ๋นข้าวนั่นแหละ เวลาศรัทธาญาติโยมตังหลายหิวข้าวอยากข้าวขึ้นมาแล้ว เฮาก็กิ๋นข้าวลงไปกำแรกเนี่ย ถามว่ามันอิ่มก่อ มันก็บ่อิ่มนะ เฮาก็ต้องตักกิ๋นกำนะ ตี้สอง ตี้สาม กำตี้สี่ไปเรื่อยๆ กิ๋นไปทีละกำ ทีละกำ จ๋นกว่ามันจะฮู้สึกว่ามันอิ่มละนะ ความดีก็เหมือนกั๋น จะหวังทำครั้งเดียว แล้วจะหื้อมันได้อานิสงส์นะ ทำแล้วหื้อมันรวยทันต๋าหันกา หรือว่านะ ทำแล้วฟังธรรมเตื้อเดียวจะหื้อมันบรรลุธรรมกา มันก็อาจจะเป๋นไปบ่ได้ เฮาก็ต้องทำทีละน้อย ทีละน้อยนะ หรือเหมือนกับศรัทธาญาติโยมตังหลายปลูกเก๊าบ่าม่วงนี่กา เฮาก็เอาเม็ดบ่าม่วงไปฝังดินนะ ฝังดินวันนี้ วันพรุ่งนี้เฮาก็เดินไปนะ เดินไปหา ถ้าเฮาจะไปทวงถามว่า โอ้ จะได้หน่วยบ่าม่วงนี่ เฮาปลูกตะวานี่ จะได้บ่รีบนะ ผลิดอกออกผลนะ หื้อเฮากิ๋นสักเตื้อ เฮาหดน้ำนะ ไปขันนึ่งแล้วลอ ตะวานี้ วันนี้จะได้บ่า นะ อันนี้พ่อง นะ ผลิดอกออกผลพ่อง เนี่ยนะ มันก็เป๋นไปบ่ได้ มันก็ต้องอาศัยเวลาเนาะ อาศัยก๋านหดน้ำพรวนดินใส่ปุ๋ย วันละน้อย วันละน้อยนะ แดดส่องพ่อง ฝนตกพ่อง นะ จ๋นฮากมัน ย่างลึกลงไปวันละนึ่ง มันก็ นะ มันเถิงจะออกดอกออกผล นะ หื้อเฮาได้จื้นอกจื้นใจ๋ กำบาลีว่า อัปเปนะพหุเกนะวา เนี่ย แปลว่าสะสมบุญกุศลไปเตื้อน้อยเตื้อน้อย นะ เถิงเวลาผลบุญนั้นมันก็จะงอกงาม นะ จะทำน้อยก็ต๋าม ทำนักก็ต๋าม ก็จื้อว่าเฮาได้ทำวันละน้อย วันละน้อย สั่งสมบุญไป นะ มีพระบวชใหม่คนนึ่ง นะ เฮียนจบปริญญา นะ แล้วก็มาบวช เข้าไปจ่มกับหลวงป้อเจ้าอาวาสฟังว่า หลวงป้อครับ ผมฮู้สึกเบื่อหน่าย นะ ฮู้สึกเบื่อหน่ายวันนี้ วันๆ ก็นอกจากก๋านสวดมนต์ นั่งสมาธิแล้ว หลวงป้อก็มีแต่หื้อกวาดลานวัด กวาดใบต้นโพธิ์ นะ เก๊าสีตี้มันร่วงหล่นลงมา นะ โอ้ กวาดบ่หวัดบ่ไหว กวาดตังซ้ายก็ลมปั๊ดตังขวา กวาดเต้าใดก็บ่หมดสักเตื้อ มันเสียเวลาแต๊ๆ นะหลวงป้อ มันเสียเวลาในก๋านเจริญวิปัสสนาของผมแต๊ เยียะหยังเฮาต้องมาทำเรื่องเล็กน้อยนี่ เยียะหยังเฮาต้องมากวาด ต้องมาสวดมนต์ นะ มันเป๋นเรื่องไร้สาระเองเหรอ เสียเวลา ผมอยากนั่งหลับต๋าหื้อมันบรรลุธรรมโวยๆ อะ หลวงป้อเจ้าอาวาสเปิ้นเป๋นพระเถระผู้ใหญ่เนาะ เปิ้นก็บ่ได้โต้ตอบ บ่ได้ดุด่าว่ากล่าวหยัง ก็ยิ้มอย่างมีเมตต๋า นะ เปิ้นก็เดินไปหยิบไม้กวาด นะ ไม้กวาดอันหยูสลาดนี่นะ แล้วก็เอาส่งหื้อพระบวชใหม่ พร้อมกับจี้ไปตี้ก๋องใบไม้ แล้วก็กล่าวว่า ต้านมองผ่อใบไม้เหล่านี้ล่ะ มันร่วงหล่นลงมาทีละใบ กว่าจะเต๋มลานวัดก็ต้องใจ๊เวลา เวลาตี้ต้านกวาด ต้านก็อย่าไปมัวแต่กึ๊ดว่าจะต้องกวาดหื้อมันหมดตังลานก่ะ หรือกวาดหื้อมันหมดตังโลกในทีเดียวก่ะ หื้อเฮาใจ๊สติอยู่กับป๋ายไม้กวาดเอา กวาดไปทีละใบ หลายใบก็ได้ แต่ทุกครั้งตี้ได้กวาดกระทบปื้น ดังสวบ สวบ สวบไปก่ะ นะ หรือเฮากวาดใบไม้ออกไปทีละนึ่ง ก็หื้อเฮาได้บริกรรม นะ หื้อบริกรรมในใจ๋ก่ะ ว่านั่นคือก๋านก่ำลังตี้กวาดขยะ นะ พิจารณากวาดหนอ กวาดหนอไปก่ะ ความดีก็เช่นกั๋นนะต้านนะ นี่หลวงป้อสอนนะ บ่จ๋ำเป๋นจะต้องรอหื้อสร้างโบสถ์ นะ วิหารใหญ่โตก่ะ สร้างภพ รอหื้อบุญเปิ้นมาจวนก่ะ นี่นะ เถิงจะเรียกว่าได้บุญ แต่ก๋านตี้เฮากวาดลานวัด นะ ด้วยจิตใจ๋เบิกบาน บ่ขุ่นมัว ทำหน้าตี้เล็กๆ น้อยๆ ตัดหน้า นะ ต่อหน้าเฮาหื้อดีตี้สุด นะ วันของต้านก็บ่ว่างเปล่าละ เหมือนศรัทธาญาติโยมต้านตังหลายก็เหมือนกั๋นเนาะ ก็อยู่บ้านบ่ฮู้เยียะหยังก็มาจ้วยกั๋นกวาดลานวัดลานวา ปฏิบัติธรรมไปในตั๋วนะ กวาดหนอ กวาดหนอนี่กั๋นเนาะ มาจ้วยตังวัดตังวา ใผอยู่ใก้วัดมิ่งเมืองมูล ใผจะมาปฏิบัติธรรมด้วยกั๋นกวาดก็ได้นะ ลานวัดของวัดมิ่งเมืองมูล สถานตี้ในวัดเนี่ยเปิ้นฮ้องว่าเป๋นพุทธคลินิกนะ เดี๋ยววันหลังจะมาอู้เรื่องพุทธคลินิกหื้อฟังนะ เนี่ย ศรัทธาญาติโยมตังหลายนะ บางคนในโลกนี้มัวแต่รอนะ รอว่าหื้อรวยก่อน ก่อยบริจาค รอหื้อเกษียณก่อน ก่อยเข้าวัดเข้าวา รอหื้อลูกเฮียนจบก่อน ก่อยฮักษาศีล รอจ๋นเดินบ่ไหว ก่อยจะมานั่งสมาธิอีกอะ เนี่ย ถ้าเฮามัวรอจาอี้น่ะ สุดท้ายก็ดีบ่ดีก็พญามัจจุราชเนี่ยมาสอยเอาไปเหียละ มาเคาะประตู๋หน้าบ้านน่ะ แซงคิวลัดเอาเฮาไปเหียก่อนก่อน นะ เลยบ่ได้มีโอกาสทำอะหยังสักอย่าง เพราะเฮาอู้กำบ่าลอนั่นน่ะ นะ ก๋ายเป๋น ในตี้สุดเฮาก็ก๋ายเป๋นโมฆะบุรุษอะ คนตี้ว่างเปล่า บ่ได้ทำประโยชน์นะ บ่มีสาระ บ่ได้สร้างบุญกุศลไว้เลย ก็เป๋นตี้น่าเสียดายเนาะ เป๋นตี้น่าเสียดาย เนี่ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย เรื่องของเวลาและก็ความดีนี่ ครูบาอาจ๋ารย์ต้านตังหลายเปิ้นก็ได้สอนนะ เตื๋อนสติหมู่เฮาต้านตังหลายนะ มีกำกลอนบทนึ่งตี้ว่า เวลาผันวันผ่านไม่นานนัก จงตระหนักคุณค่าพาสดใส อย่าปล่อยให้ว่างเปล่าสิ้นเยื่อใย เร่งทำดีเข้าไว้แม้น้อยนิด กุศลกรรมนำจิตมิตรเกื้อหนุน จะค้ำจุนชีวิตให้งามงด ดั่งหยดน้ำทีละหยดลดลงรด ไม่รันทดวันเวลามีค่าเอยเนาะ ศรัทธาญาติโยมตังหลายฟังแล้วนะ ก็จะหันว่า ดั่งหยดน้ำทีละหยดลดลงรดเนี่ย ศรัทธาญาติโยมตังหลาย ตุ่มหรือโอ่งน้ำใบใหญ่เนาะ ตั้งไว้ก๋างแจ้งเนี่ย ฝนตกลงมาเนี่ย ฝนบางเตื้อตกกำน้อยกำนักบ่เต้ากั๋น แต่ฝนมันอาศัยทีละหยดทีละเม็ดนะ มันก็หยดลงในโอ่ง มันก็วันนึ่งมันก็เต๋มได้เหมือนกั๋นนะ ปริมาณน้ำฝนนะ หลายหยดหลายนะ เม็ดเนี่ยมารวมกั๋น มันก็เยียะหื้อนะ โอ่งน้ำนั้นบรรจุเต๋มได้ ความดีบารมีก็เหมือนกั๋นนะ ก๋านตี้เฮาหยอดกระปุกออมสิน ต๋อนเฮาเป๋นละอ่อนน้อยเนี่ย คนใหญ่ฝึกหื้อเฮาหมั่นหยอดลงกระปุกนะ ได้สตางค์ไปโฮงเฮียน เปิ้นก็บอกว่า เออ เหลือปิ๊กมาเน่อ อย่างน้อยวันละบาท 2 บาทก็ยังดี หยอดลงไปนะ หยอดลงไป แต่พอหยอดทุกวัน เวลาผ่านไปเป๋นปี๋ มันก็จะทำหื้อนะ ออมสินนั้นมันก็เต๋มกระปุกได้เหมือนกั๋นนะ มันก็จะสามารถหื้อเฮานั้นมีทุนมีเงินได้นะ อย่าไปดูถูกความดีเตื้อเล็กเตื้อน้อย สะสมวันละน้อย หยอดกระปุกแห่งความดีไปเรื่อยๆ เถิงเวลาน้ำเต๋มตุ่ม บุญเต๋มกระปุกใจ๋ จิตใจ๋เฮาก็เกิดความแจ่มใส ชีวิตเฮาก็มีก๋านเปลี่ยนแปลงในตางตี้ดีแน่นอนเนาะ ศรัทธาญาติโยมตังหลายเนาะ ก็เดี๋ยวก่อนจะได้เปิดไมค์นะ หื้อศรัทธาญาติโยมตังหลายนะ ได้โทรเข้ามาอู้ ก็ขอฝากไว้นะ ว่าทำความดีแม้น้อยนิดเนี่ยนะ จะเอาไปประยุกต์ใจ๊ในชีวิตประจ๋ำวันแบบง่ายๆ แบบตี้มันเข้ากับชีวิตของหมู่เฮาต้านตังหลาย บ่ว่าจะเป๋นวัยไหนก็ต๋าม บางท่านก็ยังเป๋นวัยทำงานอยู่ บางพ่องก็เป๋นวัยเกษียณนะ ตี้สำคัญก็คือนะ เฮาทำความดีเนี่ย มันบ่ต้องเสียเงินเสียทองหรอก วันพูกนี่นะ ตื่นเจ๊าขึ้นมาลืมต๋าปั๊บเนี่ย หื้อตั้งกำถามกับตั๋วเก่าเลยว่า วันนี้เฮาจะทำวันของเฮาบ่หื้อมันว่างเปล่าได้จาใดนะ ก็หื้อใจ๊เหมือนกับตี้เปิ้นว่าเอาเงินมาหื้อวันละ 86,400 บาทนั่นกะ ก็เท่ากับว่าตื่นเจ๊ามาเฮามีเวลาอยู่ 86,400 วินาที จะใจ๊หยังแต่ละวินาทีเฮาก็เลือกใจ๊ตี้มันคุ้มค่ามีประโยชน์นะ ก็หื้อนึกเถิงสี่สถานการณ์ง่ายๆ นึ่ง สถานการณ์ในบ้าน ตื่นมาเนี่ย ถ้าเฮาหันหน้าสามีภรรยา ลูกเต้าเหล่าหลาน หื้อยิ้มหื้อกั๋นก่อน ถามไถ่ว่า เออ เป๋นจาใดพ่องเมื่อคืน หลับสบายดีก่อ นะ อู้จ๋าดีๆ หื้อกั๋นนะ ยิ้มแย้มแจ่มใส เป๋นกำปิยวาจ๋า กำดีกำงามใส่กั๋นนะ อะหยังตี้มันทำหื้อขุ่นเคืองใจ๋ เฮาก็รีบหื้ออภัย นะ บ่ดีป่อยเวลาไปกับความโขด นะ ความหงุดหงิดใจ๋ นะ บางคนบอกว่า โอ้ ต้านพระครู ต้อง นะ ดูแลป้อดูแลแม่ นะ พ่องเปิ้นก็อยู่ติดเตียงพ่อง นะ อิดจ๋นบ่ฮู้จะมีเวลาไปวัด นะ บ่มีเวลาไปวัดละ ศรัทธาญาติโยมตังหลาย ก็บ่จ๋ำเป๋นนะ ก๋านทำคุณงามความดีนี่นะ ก๋านทำดี ก๋านปฏิบัติธรรม บ่จ๋ำเป๋นจะต้องไปวัดไปวา ก๋านดูแลป้อแม่ตี้ติดเตียงน่ะ นะ อย่าได้ถือว่าเป๋นภาระ อันนั้นแหละ ศรัทธาญาติโยมตังหลาย เป๋นลานบุญของเฮาเลยนะ ป้อแม่เนี่ย นอนเตียงตี้ อัน ในบ้านในจองเนี่ย ถือหื้อกึ๊ดว่าเป๋นลานบุญ ลานปฏิบัติธรรมจั้นยอด ศรัทธาได้เจ็ดเนื้อเจ็ดตั๋วหื้อป้อหื้อแม่ตี้ก่ำลังป่วยอยู่นะ พ่องก็ นะ ทำทุกอย่าง ตั้งแต่อาบน้ำป้อนข้าว นะ ล้าง นะ สิ่งสกปรกตังหลาย เนาะ อันเนี้ยถือว่าเฮาก่ำลังดูแลพระอรหันต์ในบ้าน นะ ถือว่าเฮาเป๋นก๋านสั่งสมบารมีขั้นสูง นะ ใผทำแล้วก็อนุโมทนาชื่นชมเนาะ หื้อก่ำลังใจ๋หื้อทำต่อ ส่วนสถานก๋ารณ์ตี้สอง ตี้กราบ เนี่ย อันนี้นะ แต่ละต้านแต่ละคนนี่ถือว่าเป๋นกิจวัตร แล้วก็กาดนี่เป๋นสถานตี้ตี้ต้องไปประจ๋ำ ถ้าหากว่าวันพูกเฮามีโอกาสไปกาดไปลีเนี่ยนะ มีโอกาสไปซื้อของ ปะป้อก๊าแม่ขายตังหลายก็นะ หื้อยิ้มแย้มแจ่มใสอู้จ๋าดีต่อกั๋นนะ ต่อรองราคากา ก็หื้ออยู่บนพื้นฐานของความเป๋นไปได้เนาะ ของความเป๋นไปได้ เดี๋ยวก่อนเน่อ ก้อยโทรนะ แม่นะ นะ เวลาต่อรองราคาก็หื้อมันเป๋น มอกมันเป๋นไปได้นะ ตึงเปิ้นตึงตั๋วนะ เฮาก็ปอซื้อได้ เปิ้นก็ปอขายได้ มีก๋ำไรพ่องนะ บ่ใจ้ต่อแหลกต่อลันจ๋นเปิ้น โอ้ จะเยียะจาใดอะ ขายก็ขาดทุนอย่างอี้เป๋นต้นนะ เนี่ย เฮาก็หื้อสามารถสั่งสมบุญกุศล มีเมตตาธรรมต่อกั๋นได้ ส่วนใผตี้ขับรถบนถนนหนตาง ไปเยียะก๋านเยียะงาน มีคนขับรถปาดหน้ากา นะ ขับรถบ่สุภาพกา นะ แตนตี้เฮาจะโขดใส่เปิ้น หรือว่าโขดได้ก็สักวินาที ก็รีบนะฮะ รีบตั้งสติดีๆ แล้วก็สูดลมหายใจ๋เข้าลึกๆ นะ บอกตั๋วเก่าว่า เออ จ้างมันเต๊อะ เนี่ยนะ จ้างมันเต๊อะ ท่องไปเต๊อะเนาะ สามกำเนี่ยนะ คาถา จ้างมันเต๊อะนะ เออ ถ้าเฮามัวไปเสียเวลาโขดนะ มันก็เท่ากับว่าเฮานี่เสี้ยงสตางค์ 86,400 บาทเนี่ย ไปบ่ดายบ่ดายนั่นนะ เออ แตนตี้เฮาเสี้ยง เอาไปเสี้ยงกับอย่างอื่นดีกว่าเนาะ ตัดความโขดออกจากใจ๋ได้ชั่วขณะจิตเดียว นี่คือก๋านทำบุญใหญ่นะ ก็ถือว่าเฮาเนี่ยได้ชนะกิเลสตั๋วเก่า ชนะใจ๋ตั๋วเก่าได้ ส่วนสถานก๋ารณ์ก่อนนอนนะ ก๋านใจ๊เวลาก่อนนอน ลดเวลา นะ ก๋านโขดเกลียด หรือใส่อารมณ์นะ กับโทรศัพท์มือถือบางพ่องก็นะ เลิกอันก่อนนอนนี่บ่เคลียร์โทรศัพท์ได้ซ้ำดีเนาะ เวลาจะหลับจะนอนเนี่ย เฮาก็จะได้ปล่อยวางจิตวางใจ๋หื้อมันสบายสบายนะ บ่ใจ้ว่าพอหลับต๋าก็จ๋ำเหตุก๋ารณ์ตี้ก่ำลังอ่านนะ ในมือถืออยู่นี่นะ อ่านข่าวอ่านหยังเนี่ยนะ มันก็ติดใจ๋ไป ปาหื้อนะ ขุ่นข้องหมองใจ๋ นอนบ่หลับก็เป๋นเครียดไปตวยเนี่ย อย่างนี้เนี่ย ศรัทธาญาติโยมตังหลาย บ่ว่าจะเจอสถานก๋ารณ์ใด เฮาก็ถือว่าเฮาได้ใจ๊เวลาหื้อมันคุ้มค่าเนาะ อย่ามัวแต่โต้ษเวลาว่ามันเดินโวยนะ เยียะหยังก็บ่ตันนะ แต่หื้อโต้ษตี้ใจ๋ของเฮาเนี่ย ว่าจาใดเฮาบ่ลงมือทำสักเตื้อ ทำความดีนะ แม้น้อยนิด บ่ว่ามันจะนักจะน้อย ก็ถือว่าเฮาได้ทำละเนาะ ศรัทธาญาติโยม เอาละ โอ้ พอเวลาก็ใก้จะหมดละ อ้าว ใผจะโทรก็โทรได้ กำนี้นะ 064-949-5999 นะ 064-949-5999 นะ รายก๋านสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ ใผฟังตางใดก็โทรมาแนะนำรายก๋านได้ ถ้าจะเฉพาะลำปางนี่ละกะเนาะ ก็ดีเหมือนกั๋นลอ ใผถ้าได้ลู่โทรดีกะเนาะ บางพ่องนี่ โอ้ย อี่แม่โทรบ่ตัน บ่ตันตังจังหวัดอื่นเปิ้นนี่นะ วันนี้บ่มีใผโทรแข่งอะ บ่มีใผลู่โทรละนะ โทรมาได้นะ 064-949-5999 นะ พ่องก็นะ รอฟังรายก๋านต่อไปเนี่ย ดีละเนาะ บางพ่องก็ปะกั๋นก็ว่า โอ้ ฟังรายก๋านธรรมะตึงวันตึงวันเนี่ยดี ได้ซึมซับ เจริญปอน นมัสก๋านเจ้า ใผก่อ โยมหยังก่อ โอ้ แม่หลวงทองคำเจ้า วัดสันทุ่งกอย อ๋อ แม่หลวงทองคำ คำขอต้าสมปอย เออ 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 สาธุ เออ ฟังทุกวันนะ ขนาดออกอะ ล่ะ สมควรเลยอะเจ้า สาธุ สาธุ อนุโมทนาเน่อ เออ เจ้า ยินดี ฟังคลื่นวัดบรรพตเนี่ยเนาะ สาธุ สาธุ เจ้า แต่วิทยุเป็นอยู่ตี้ธรรม โอ้ ไผอยู่นี่ เออ ดี อยู่ ตั้งแต่ 3 โมงอะ โอ้ เจ้า ดีละ ดีละ ฟังธรรมะวันละหน้อย ดีละ สาธุ เจ้า สาธุเจ้า มา อ้าว โอ้ ดีมาก ตี 4 กับข้าว เออ เจ้า วันพูกฟังต่อเน่อ เป็นก๋ำลังใจ๋เน่อเจ้า วันพูกก็ออกตี 5 เจริญปอน เจ้า อ้าว เจริญปอน ฮัลโหล เจ้า โอ้ แม่แก้ว แม่แก้ว นึกว่าหลับแล้ว โอ้ ธรรมะ ธรรมะเปิ้นม่วนเน่อ เปิ้นหลับจะได้บ่ เออ สาธุ สาธุล่ะ เออ ฟังอยู่เนาะ เออ เฮ้ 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 ดี ดี พูกฟังแหมนะ ตี 5 นะ มื้อพูกเนี่ยนะ ลูกเจ้า เจ้า ได้ ดีละ โอ้ บ่เข้าใจ๋ดีเน่อ เออ สาธุ สาธุ เน่อ สุขภาพแข็งแรง เออ อยู่ดีมีสุข เจ้า ได้เป๋นก๋ำลังใจ๋ ขอบคุณเน่อ สาธุ สาธุ เจริญปอน เออ เจริญปอน กราบไหว้สา โอ้ แม่ศรีกุล เจริญปอน เจริญปอน สาธุ ฝนตกกะเจ้า วันนี้ เออ บ่ตก แห้ง ฝนแห้ง บ่ตกเน่อ เออ บ่ตกนี่ก็บ่ตก เออ เออ สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋ เออ ขอบคุณเน่อ แม่ศรีกุล เจริญปอน เจ้า สาธุ สาธุ เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากวัดห้องละปูนเจ้า โอ้ อันคลื่นสีขาวก็ออกกั๋นวันนี้ เจ้า อ๋อ ชัดเจนดี อ๋อ ชัดเจนดี อันนี้แม่ฟังแพ้นาน ลำพูน ลำพูนเรดิโอเจ้า กะ ชัดเจนดีเจ้า ชัดเจนดีเนาะ แม่อยู่บ้านห้องนี่นะเจ้า น่ากะ บ้านห้องละปูนเจ้า อ๋อ เครือข่ายคลื่นสีขาวเนาะ สาธุ เจ้า สาธุ ขอบคุณแม่สาย อนุญาตท่านอาจารย์เปิ้นว่าเนาะ ความดีนี่มันไม่มีขาย ถ้าอยากได้ต้องทำเองอะ ถูกต้อง อยากได้ดีไม่ทำดีนั้นมีมากดี แต่อยากหากไม่ทำน่าขำหนอ อยากได้ดีต้องทำดี อย่ารีรอดี แต่ขอรอแต่ดีไม่มีเลยเจ้า สาธุ ขอบใจนะเจ้า ความจ๋ำดีมาก สาธุ เจริญปอน เจ้า เจริญปอน นมัสการไหว้สาเจ้า อ้อ แม่บานเย็นเนาะ เจ้า โอ้ จ๋ำเสียงได้อยู่ เออ ได้อยู่ เจ้า ได้อยู่ เออ ฟังคลื่นใด เจ้า วัดบรรพตล่ะ เจ้า ฟังกว่าวัดบรรพตนะเจ้า อ๋อ สาธุ สาธุ ขอบคุณตี้โทรหากั๋นเน่อ เจ้า ท่านพระครูเจ้า สาธุเนาะ เจ้า เดี๋ยวโอกาสหน้าเจอกั๋นเนาะ ปะกั๋นแหม เจริญปอน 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 ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่เรือนกา แม่เรือนสันเจ้า อ๋อ วังเหนือก็ได้ยินเนาะ สาธุ สาธุ 94 เจ้า อ๋อ 94 แม่ขจันเรดิโอ เจ้า สาธุ อยู่ดีมีสุขเน่อ สาธุ สาธุ เจริญปอน ไหว้สาเจ้าพระอาจารย์ แม่หยัง แม่คำปัน บ้านเหล่าสันปิงเจ้า ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูนเจ้า อ๋อ ละปูน ฟังคลื่นหยังแม่ คลื่น แล้วก็ ละปูนเรดิโอเจ้า อ๋อ ชัดเจนดีเนาะ โอ้ ไปไก๋วันนี้ เจ้า ชัดเจนดีเจ้า อ๋อ สาธุ สาธุ ขอบคุณเน่อตี้โทรหากั๋นเน่อ เจ้า อยู่ดีมีสุข 5 โมงค่ะท่าน ฮะ พูก 5 โมง ตี 5 เน่อ ลุกมาฟังเน่อ สาธุ เจริญปอน 3 โมงก็ตื่นแล้วพระครู ดีละ สาธุ เอ เอ เจ้า เจ้า ขอบคุณ ขอบคุณ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านห้องละปูนเน่อ สาธุ โอ้ ฟังชัดเจนดีเน่อ คลื่น 98.75 วัดห้วยสองชักนะเจ้า ท่านพระครู สาธุ เจ้า สาธุ ขอบคุณหลายเน่อ อยู่ดีมีสุข ได้ยินเดี๋ยว ละปูนบ้านห้องแม่นะเจ้า โอ้ สาธุ สาธุ เจริญปอนเน่อ กราบไหว้สาเน่อท่านพระครู สาธุ สาธุเจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอยู่สะเมิงฟัง โอ้ สะเมิง 90.25 แม่วางเรดิโอ ชัดเจนเจ้า อ๋อ แม่วางเรดิโอเนาะ ชัดเจนดีเนาะ เจ้า เจ้า อนุโมทนา ขอบคุณตี้โทรหากั๋นเน่อ เจ้า อยู่ดีมีสุข เจริญปอน สาธุ เจ้า เจริญปอน ไหว้สาเจ้า สาธุ แม่หยังก่อ แม่นางอยู่เวียงป่าเป้าเจ้า อ๋อ เจียงฮาย อ๋อ เจ้า อยู่เจียงฮายแล้ว ไปไก๋ ไปไก๋ คลื่นหยัง ไปไก๋ ชัดเจนดีเน่อ ชัดเจนดี ขอบคุณหลายเน่อ โอ้ ธรรมวันนี้ก็เข้าใจ๋ดีเน่อ ดีละ โอ้ สาธุ สาธุเน่อ ขอบคุณหลายตี้ติดต๋ามเน่อแม่ เจ้า อยู่ดีมีสุข สาธุ อนุโมทนานี่เน่อ สาธุ เจริญปอน แม่อ้อย กราบนมัสการเจ้า เออ แป๋งขนมแล้วล่ะ แป๋งได้หมดแล้วเจ้า อ๋อ เรียบร้อย เตรียมส่งออกแล้ววันพูก ส่งออกวันพูก สาธุ สาธุ พูกตี 5 ออกหนรอบนั้น ได้ฟังก่อ ก็ว่าไปกาดละ ตี 5 นี่ ไปกาดละ โอ้ ไปกาดแล้ว เอาวิทยุไปตวย เปิดเขาฟังก่ะ เออ เออ เอาใส่ซ่า ซ่าหน้าไปเนาะ เออ เอาใส่ซ่าไป เปิดสู่เขาฟังตวยเน่อ เจ้า กราบนมัสการนะ เจ้า ขอบคุณแม่อ้อย เจริญปอน ฮัลโหล พระอาจารย์ อ๋อ ไผ ป้อหนาน อัน ป้อหนานประเสริฐ วัน เออ ป้อหนานเสริฐ เดี๋ยววันนั้นครับ เมืองน่านเนาะ โอ้ วันนี้ ชัดเจนดีเนาะ ชัดเจนดีล่ะ อ๋อ ครับ ฟังสตาร์วิดีโอ 102.5 นั้น โอ้ สาธุ สาธุ ขอบคุณหลายเน่อ ป้อเน่อ อยู่ดีมีสุข ครับ ฟังแล้วชัดเจนดี ก๋ำลังใจ๋ท่านพระครูครับ อ้าว ขอบคุณหลายเน่อ เจริญปอน ครับ เจริญปอน นมัสการท่าน โอ้ เจ้า แม่หยังก่อเนี่ย แม่ งาวเจ้า อำเภองาวเนาะ เจ้า แห่งใต้ อ๋อ วันนี้ได้ฟังตวยกั๋นเนาะ แห่งใต้ แม่ก้อมใจคำเจ้า อ๋อ แม่ก้อม อ้าว ขอบคุณหลายตี้ติดต๋ามเน่อ โอ้ วันนี้แท้ อันธรรมะสุดยอดเลย สาธุ สาธุ ขอบคุณหลาย ขอบคุณหลาย เจ้า สาธุ อยู่ดีมีสุข เจ้า อ้าว สายสุดท้าย เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยังก่อเนี่ย แม่เอ้ยวังมนเจ้า แม่เอ้ยวังมนนะ เจ้า วังเหนือ เจ้า ชัดเจนดี แม่ขจันเรดิโอ ชัดเจน เจ้า สาธุ ชัดเจนดีเจ้า โอ้ เวิร์น ผมได้ฟังท่านพระครู ตี 5 เน่อ เจ้า ตี 5 แต่กะอัน พอใน ทั้งในนี่อยู่เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เจริญปอน อ้าว สุดท้าย สุดท้าย เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง ท่านพระครูเจ้า แม่มาลัยป่าไข่ไต้ อ๋อ นะเจ้า ป่าไข่ไต้เนาะ สาธุ เจ้า แม่โทรมาตันเปิ้นสักคำ เออ เอา สายสุดท้าย สุดท้าย เจ้า แม่ก็ฟังตลอดเวลา ขอบคุณนะ อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน เอาละ เวลาหมด หมดเวลา ขอลวดลาศรัทธาญาติโยมตังหลายเน่อ อายุมั่นขวัญยืน อยู่ดีมีสุข มีโจคมีชัยเน่อ อายุ วัณโณ สุขัง พลัง าตา